선풍기를 틀면 죽을까? 이 질문은 많은 사람들이 자주 하는 질문 중 하나입니다. 그러나 선풍기를 틀고 자는 것은 안전합니다. 사실 선풍기는 목숨을 구하는데도 도움이 될 수 있습니다. 과열로 인한 열사병, 삼킴장애, 숨막힘 등으로 인한 질식사를 예방할 수 있기 때문입니다. 추가적으로 선풍기를 켜놓으면 공기가 순환되어 바이러스나 먼지 등 유해물질을 배출해 주어 건강에도 좋습니다. 단 선풍기를 틀고 자면서 바람이 직접 불면 몸이 축축해져 건강에 해를 입을 수 있으므로 적절한 각도와 거리를 유지하는 것이 중요합니다.